আর কিতা করতাম তে? আর কিতা করতাম? কই কত অইছো? 1000। 800। 1000। 1000। 1000। 1010। 1100 টাকায়। 1110। 1120। 1120। 1120। 1150। 95। হ্যাঁ। 1250, 1250, 1260, 1300 টাকায়, 1300 টাকায়, 1300 টাকায়, 1310, ও ভাই, 1310, 1320, 1320, 1320, 1320, 1320, 1320, 1320, 1320 এক, 1320 দুই, 1320 এক, 1320 দুই। কোনটা বা? কইবা? 1320, 1320, 1320, 1320, 20 এক, 1320, মামু টাকা দাও। আমি 13টা রাখি না রে বাবা। তোমার 13টা রাখি না বাবা। 1300 মাত্র। দামি টাকা। তোমার দাদা রে। 1320 টাকা দেয়। আমি 1320 টাকা রাখছি, তোমার কইলাম তো আমি রাখছি না। চলো। হ্যাঁ? যাও, লইয়া তোমার টাকা। ধরতে লো। অথবা 1100 হইতো না। 1200 দুইজন। লস না, 2 টাকা। আর হইতো না। 1200 বার দিলাম। 95। 95 বার দিলাম। 1295 বার দিলাম। 1295। 1300 পুরানি। অঙ্ক তো টেকা লয় না। 1300 পুরানি। 1300 পুরা। ধরলো। কিতা লইতাম? দিয়াম, দিয়াম। লইতাম না টেকা। না, না, 1400। অইছে নি? কত অইছে? 1200 দিছত বে। 1200 দেওয়া হয়েছে। আর 50, 1250। কত হবে? 1250। 2000, 2000, 2000, 1500 হইতো নাই, 1510, 1520, 1520, 1520, 1520, 1520, 1520, 1600, 1610, 1610, 1610, তো জানাই তোমার। তো কিতার বাজার? না, বাজার ইটা মাছর বাজার, খালি ইটা গোলাগালা করে। ওই বাদ দিও, খালি বাদ খাইও না। ইয়া, ই কিতা খাও? 650 করে দিবে তো। 650। বিশালে 650 টাকা। বাজার মাঝে সেরা মাছ বেশি। টানাইয়া তুলো, টানাইয়া তুলো। যাও, যাও। 650 টাকা বিক্রি হয়ে গেছে। এই পাশে দেখুন আরেকটা নিলাম। 800 টাকা, 850, 900 টাকা, 910, 920, 950, 960, 970, 970, 970, 970, 970, 970, 970, 980, 1000 দিয়ার, 1050, 1100, 1200 টাকা। ভালো, ভালো। 1300 না বলা? 1300 না বলা? 1300 টাকা দে। এই কইবে? 1300, 2000। আর নিবা লাগে, তাহলে পাগল হয়ে যাস। 1300 দিবে তো? জবান জবানু। ওটা কত? ওটা 1500। 800, 1200। 1200 হইতে রে। 50 হইতে রে। 1250 হইতে রে। 1300। 1300 হইতে রে। 10 হইতে রে। 1300, 20 অইতো নায়, 30 অইতো নায়, 50 অইতো নায়, 60 অইতো নায়, 70 অইতো নায়, 1370 অইতো নায়, 80 অইতো নায়, 1380 না, 90 না, 95 না, ওটা 1400, ওটা 900 না, 950, 60 না, 70 না, ওটা এরকম। তোর নাম ঠিক আছে। 800, 800। পুরা এলো তো। কত বিক্রি হলো? 800 পাইতে নাই। 800 পাইতে নাই। আইল মাছ কিনছইন। ও, আইল কিনছইন। হয়, হয়। ভাই, কম অইতো নায়। না ভাই, কম অইতো নায়। 3400 টাকা মারে, কিতা 3500 টাকা দেওয়া লাগবো। 3500। ভাই, 3500 টাকা দেওয়া লাগবো। হ্যালো, 3400। কও, ওটা কও। কত? কত কইছো? 2000 না, 2050 না, 2100 না, 2200 না, 2200 না, 2200 না, 2500 না, 2500 না, 2510 না, 2520 না, 2550 না, 2700 না, 2700 না, 3000 না, 3000 না, 3000-এ, 3000-এ, ধরো। 100 কমাই। কম অইতো নায়। 100 কমাই। ফুটফুট কি নিতে কি বেটাইতে? 3000 টাকা, এ কইছি 100 টাকা মায়া করতো। ওটা কত? ওটা কও। 1500। কত কইছো? কত কইছো বা? 2000, 2100, 2100, 2100, 2200, 2210-এ, 2210-এ, 2200, 2400। 2410-এ, 2420-এ, 2420-এ, 2430-এ, 50-এ, 2450-এ, 60-এ, 2460-এ, 60-এ, দেখো, 2460 একবারে কও, 2460-এ, 60-এ, 2460-এ, 60-এ দাও। হ্যালো, 2450। ওটা দি। ওটা কও, ওটা কও। 1000, 1000। ও, টেকা লও। ডাইরেক্ট লাইভে যাইব। কত বিক্রি হলো দুইটা? দুইটা কত বিক্রি হলো ভাই? হ্যাঁ? 3000। হ্যাঁ, তুমি আসো দেখি হলো। কত কইছো? 2500, 2600, 2710, 2720, 2830, 2850, হ্যাঁ, 3000 পুরা। হ্যাঁ, 3000। হ্যাঁ, 3000। হ্যাঁ, 3000। 2500 দুইজন, 2510, 20, 2520, 2520, 2530, 2550, 2600 পুরা নি? টেকা দাও, টেকা দাও, টেকা দাও। 3500 লো। ওকে, 4000। 2200 টাকা, 2300 টাকা, 2350, 60, 2370, 2400 টাকা 10, 2420, 2450, 2460, 2500 দুইজন, 2510, 2700 পুরা নি? 2700, 2300 দুইজন, হ্যাঁ? 10, 2310, 2320, বাদ দিলাম, 2320, 2320, 2320, 2320, 2320, 2320 টাকা দে। 2400 কত হলো এবার? 2400, 2400। 2200 হইতো না? 2300, 23, 2300 দিলাম। আমি নিতাম। দিলাম, টাকা দাও, 2300 টাকা দিলাম। দর্শক, 2300 টাকা দিয়ে এই মাছ কিনলাম। কয়টা হইলো? পাঁচটা। পাঁচটা। 6000 টাকা কে, 6000? 2300। 3000, 3050, 60, 3110, 20, 3150, 3160, 3210, 3220, 3200, 3230, 3300 দুইজন, 3310, 3320, 3330, 3350, 3500 পুরা নি? হ্যাঁ, 3500। 3200 দুইজন। দুইজন 3200। হ্যাঁ? হ্যাঁ, 3400 টাকা লো। দেখো, টেংরা একটা, দুইটা, 2050। পুরা 600। কত? দি, দি, দি। কত? 600। 1000, 1010, 1020, 1050, 11, 12, 12, 13, 13, 10, 13, 20, 25, 13, 50, 13, 60, 13, 70, 13, 80, 85, 13, 85, 13, 14, 1401, 1402, 1400, 1400, 1400, 1410, 1420, 1420, 20, 1420, 20, 20, বাগর, বাড়িজ্জা, এই 20 টাকা তোমার নি। বেটা, 10 টাকা লাভ আছে। 10 টাকা আমরা ডাক। 1420, 20, 20, 50। 1400 টাকা। ও, 600। 500। 500। 550। 600 দিলাম। 600 টাকা। 650। 750, 800। 850। 60, 70, 800, 80, 90, 910, 920, 25, 950, 60, 960, 70, 970, 70, 970, 73। ওটা 300 দিলাম। ওটা 300 দিলাম। দিলাম ভাই, দিলাম। 250। 250। 400, 500, 500, 510, 10, 510, 10, 20, 530, 50, 60, 600, 10, 650, 60, 690, 700, 700 কে? 700 কে? 500 কত জন? 520, 20, 30, 40। 500। কলকাঠি মাছের আড়ত। দর্শক দেখুন, প্রচুর মাছ। ওটা 2500, 2500 টাকা, তলে গুড়া ফসা বাদ, 2500 টাকা। আজকে দেখি দর্শক, এইভাবে মাছ আছে। এই, দেখা, দেখা, দেখা। এই যে সাবিলা মাছ। এই যে বাটা মাছ। এই যে বাটা মাছ। এই দেখা, এই যে। একটা করে নে, একটা করে নে। নে মাছ নে। না, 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 মাছ নাও। হ্যাঁ, যাও, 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 মাছ নিয়ে যাও। যাও। Hello, hello. ওরে তুই। আমার অর্ডার করাও। এক মিনিট। লামাই লাও, লামাই লাও, লামাই লাও। লামাই লাও। ওই, ওই। ও, পয়সা দে। আইও। দর্শক, এইভাবেই মাছ আসে সিএনজিতে করে, ট্রাকে করে, পিক আপে করে। এখানে মাছ আসে প্রতিদিন। এইখানে এই বাজারটা বসে প্রতিদিন, এই আড়ত বসে। এটা হচ্ছে মাছের আড়ত, মানে বাজারের চেয়ে ওই যে বড় যে ট্রাক হয়, এখানে নিলাম হয়। কত কেজি হইব এটা? 5 কেজি হইব? 16 কেজি। 15 কেজি। বিক্রি হয়ে গেছে? হ্যাঁ। কত দিয়ে বিক্রি? 520। সবগুলো। হ্যাঁ, হ্যাঁ। 520 করে রয়েছে। 600 টাকা, 610, 620, 650, 700 টাকা, 700, 720, 750, 700, 750, 750, 750, 750, 750, 750, 750 1, 750 2, 750 1, দুইটা কত? 750 2, দুইটা কত? 750 1, 750 2, 750 1, এই, বলো। বলো। 750 1, 760, 760 1, 760 2, 770, 770, 1303, 70, 775, 80, 780 টাকায়, 800 টাকা দাও। 800 টাকা। 400। 300। উঠাইলে দুইটা 1000। 700 টাকায়। টাকা দেবো বা। 710। 710। এই পাশে একটু দেখি। ও, ওই লাল দিতে নি? এখানে কি মাছ দেখি একটু দেখো। চাষর কই নিবা? এগুলো বেচা হইতো না, না বেচা হয়ে গেছে? বিক্রি হইব? কত করে বিক্রি হয় কই? 150 টাকা। 150 টাকা কেজি। পাশের কই? আর ওই যে দেখুন, পাঙ্গাস। দর্শক, সন্ধ্যার ঠিক আগ মুহূর্ত। এটা হচ্ছে গোবিন্দগঞ্জ মাছ বাজার, সিলেটের। এটা সিলেট সুনামগঞ্জ রোডের গোবিন্দগঞ্জ মাছ বাজার। হ্যাঁ, মাছের দাম খুব বেশি। দেখি আমরা সামনে গিয়ে আসলে মাছ কেমন মাছ আছে দেখি। বিশ্বকাপ লাগাই, মেসি লাগাই। ব্লগ চলের। এইদিকে দেখি একটু। এটা কি জাত টেংরা বা? সোনালী টেংরা? জি, ওইটা আউরি টেংরা। আউরি টেংরা। কত করি এটা? কেজি 90 টাকা। ও, একজনে মাত্র, একজনে মাত্র, ওই যে তাইন মাত্র। আপনি কেমন নিতে? এখন ঠিকা না কেজি? কেজি বেশি, ঠিকাও বেশি। কেজি কত করে, ঠিকা কত করে? কেজি লিখে আপনার 350, আর ঠিকা হইলে সব 400। ঠিকা সবগুলো 400? জি। আর কেজি 350। আমাদের মাছে জিততেও আছে, লড়াই রাখো। বুঝলেন নি? জিততে আছে। আর এগুলো কত করি? কোনটা কেজি হিসাবে বেশি, একটু টাকাও বেশি, আমরা সব এখানে। এমনি 1500, 1500। কেজি পাইবা 500। কেজি 500? জি। আর এমনি 1500 পুরা তাল। এটা গাঙ্গর মাছ নি? এই আউরি মাছ। আউরি মাছ। বাইমগুলো কেন? তো বাইমগুলো কত করি? বাইম ভাই, ভাই, এবারে 600 টাকা কেজি। 600 টাকা কেজি। আগুলা আউরো, জালদি মাছ। এটা আউরো নি? এগুলো কত করি আর? এগুলা বেশি আর আমরা সব তো একবারে 600। 600? বিকি গেল নি? জি। কত করি? 600। 600 বেচছেন দুইজন। গোবিন্দগঞ্জ বাজার দর্শক, দেখি সামনে রাস্তা। এখানে বাজার, মূল বাজার বসে সোমবারে আর বৃহস্পতিবারে। আজকে হচ্ছে রোববার, যে কারণে ওই রকম বাজার নাই। আগামীকালকে সোমবার, আগামীকালকে যদি আসি, এটা আপনাদেরকে মূল বাজারটা দেখাতে পারবো। সোমবার আর বৃহস্পতিবার বাজার কোন সময় বয়? বাজার সকাল 10টা থেকে রাত 2টা 1টা পর্যন্ত। বাজার বয়? মাছ পাওয়া যাবে কোন সময় এলে বেশি মাছ? আসর টাইমে। আসর টাইমে। আর এগুলো কত করিয়া? এগুলো ভ্যারাইটিস পাইবা, 400 টাকা কেজি। 400 টাকা। ঠিক আছে ভাই, একবারে 500। দাম কম আছে লোকের মতো। দাম কম। আপনার টাউনে গেছে 600 টাকা কেজি লিখা। এগুলো কিতা গুলশা নি? গুলশা, গাঙ্গর গুলশা। এটা গাঙ্গর না চাষর? গাঙ্গর। গাঙ্গর। এগুলো কত করিয়া? এগুলো বেলা বেশি আর হইছে। দর্শক দেখলেন বাজার। তারপরে দেখা যাবে এদিকে, এদিকে। আজকে কত করিবা? 100 টাকা। আর ইচা কত করি ইচা? ইচা 100, ও 150। ওই 100 আর ও 150। সাইজ করে, ওই এখন সাইজ করে। কত করি বেচলা এবার ভাই? হ্যাঁ? 500 টাকা বেচছি। 500 টাকা? ও। কিতা কিতা? বাসা? বাসাহাটি। বাসাহাটির কোনা? খাইলা। ওটা তো রয়। না তুললে আমি ডবল করতে পারতাম। যে কোনোটাও 500 টাকা নি? বলো না বিকে, 600-700 টাকা বিকে, 500 টাকা বিকে। এদিকে দেখি। 100, 100, 100। 100, হ্যাঁ? দেখেন দর্শক, খুব সুন্দর কালীবাউশ বাসা। কত করিব ভাই? 600 টাকা বাগা। 600 টাকা বাগা। বেচা কত? একবারে 500 টাকা। 500? 500 টাকা একদম। এটা কত বা? 100। 100? এগুন সব 100 করিয়া। জি। রানী মাছ দেখি দর্শক। 100 টাকা। আর এটা ইছা কত করি কাকা? 200 টাকা প্লেট। প্লেট 200 টাকা। প্লেট 200 টাকা। এখন কত করিয়া? এগুলো 100 টাকা। 100 টাকা। এখন দর্শক, সন্ধ্যা, এই যে বাতি টাঙানো হবে, বাতি টাঙানো হবে, একটা আস্তে আস্তে বাতি টাঙানো হয়েছে। রাতের বাজারটা এখানে জমে উঠবে এরকম। এই রাতের বাজারটা আপনাদেরকে দেখাবো। এদিকে দেখো কই, এটা কি তোমার চাষর কই নি? কত করিয়া? কেজি কত করি? কেজি 180। যে সুন্দর না আছে। ওই। কত ভালা ভাই মাছ। খানি বানি তো ভালা ভাই। কেজি 180। কি খালি বাউশ কয়টা কত বা? 1000? কয়টা কিলো? সাতটা 1000? অনেক বেশি, অনেক বেশি। 300 টাকা দিলাই। হ্যাঁ, এগুলো কত? কিলো কয়টা? 1500। 500 টাকা দিলাই। হ্যাঁ, 800? না, বেশি হয়ে গেল। কয়টা হইলো দেখি? ছোট ছোট তো। ছোট ছোট। আরে বাহ। দেখি। না, এরকম রাখো। দেখি না গেল। কত করে বা? 500। 500? বুঝলাম না। 500 টাকা।